중국 지린성에서 한 커플이 SNS 영상을 찍다가 뜻밖의 응급 상황에 처했습니다. 이들은 재미있는 콘텐츠를 제작하기 위해 여성의 손을 남자친구의 입에 넣었는데 손이 빠지지 않게 된 것입니다. 주먹을 빼려던 중 남자친구의 턱 근육이 굳어버렸고 결국 응급실로 가야 했습니다. 남성은 입을 다물지 못해 고통스러워했고 의료진은 웃음을 참지 못했습니다. 담당 의사는 턱 근육 수축으로 인해 발생한 상황이라고 설명하며 억지로 턱을 벌리면 신경 손상 위험이 있다고 경고했습니다. 의료진은 특수 장비를 사용해 문제를 해결했으며 약 20분 후 여성은 자유롭게 되었습니다. 이 사건은 안전하지 않은 행동의 위험성을 다시 한번 일깨워줍니다.